మట్టి రవాణా కొండాపూర్ టీజీఐసీ పారిశ్రామిక వాడలో జోరుగా అక్రమ మట్టి రవాణా ఎచ్చెందంగా ప్రభుత్వ భూముల నుండి అక్రమంగా మట్టి రవాణా మానోరాబాద్ మండలంలోని కొండాపూర్ టీజీఐసీ పారిశ్రామిక వాడలో ప్రభుత్వ భూముల నుండి అనుమతి లేకుండా ఎచ్చెందంగా మట్టి దొంగలు అక్రమ రవాణా చేస్తుంటే అధికారులు మాకేం పట్టనట్టుగా వ్యవహరిస్తున్నారని పలువురు ఆరోపిస్తున్నారు. ఫ్లాట్ నెంబర్ 18, 19 అందులో పరిశ్రమ ఏర్పాటు కొరకు ప్రభుత్వ భూముల నుండి అర్ధరాత్రి పూట అక్రమంగా మట్టి రవాణా చేస్తున్నారు. లక్షలు గటిస్తూ అక్రమ మట్టి దొంగలుగా మారారని ప్రజలు వాపోతున్నారు.